ఈ మిరియాలు 50 గ్రాములు. ఈ 50 గ్రాములు అయితే ఇవి తెల్లగడ్డలు వెల్లుల్లిపాయ అంటారు. ఈ 50 గ్రాములు. ఇది ఉత్తరేణి అంటే ఎండకు కోసుకొచ్చాం కాబట్టి ఇది ముడసకపోయింది. ఇది ఒరిజినల్గా ఇప్పుడు ఇంతకు ముందుగా కోసుకొచ్చాము. ఇది ఉత్తరేణి, ఊరంతా ఉంటుంది ఉత్తరేణి. ఇవి ఈ 3 ఎందుకు పనికి వస్తాయంటే పిల్లలకి కానీ పెద్దోళ్ళకి కానీ ఆయాసం, దగ్గు, అలసట, జ్వరము, ఈ 3 మనము మిరియాలని దంచి, తెల్లగడ్డలను దంచి, ఈ ఉత్తరేణి ఆకుని దంచి నూరాలి బాగా మెత్తగా. నూరిన వెంటనే ఉండలు చేయాలి గోళీలాగా సన్నయి. ఈ ఉదయం ఒక ఉండ, సాయంత్రం ఒక ఉండ వేసుకుంటే జలుబు, జ్వరము, దగ్గు, ఆయాసం, జ్వరము ఈ 3 వెంటనే, అంటే ఈరోజు వేసుకున్నాము రేపు ఉదయం కల్లా క్లీన్గా జ్వరం తగ్గిపోతుంది, దగ్గు తగ్గిపోతుంది, ఆయాసం తగ్గిపోతుంది. అట్లా వారం రోజులు వేసుకుంటే ఎలాంటి జలుబైనా సరే విరిగిపోతుంది. ఉత్తరేణి, తెల్లగడ్డలు, మిరియాలు నూరి తర్వాత ఇలా పేస్ట్ వచ్చింది. వచ్చిన తర్వాత వాటిని ఇంతంత సేకరించుకొని తగినంత మాత్రలో ఇలా చేసుకుంటూ ఉంటే చేసుకోవాలి. ఈ ఉదయాన సాయంత్రం జలుబు, దగ్గు, ఆయాసం, జ్వరము ఉన్న వ్యక్తులు ఎవరైనా సరే, చిన్నపిల్లలకైతే దీంట్లో సగం వేయాలి. సగం అంటే ఇలా తీసుకొని ఇలా సగం చేసి ఎండితే గట్టిగా ఉంటాయి, లోపల జీర్ణం కాదు. కాస్త నీళ్ళు వేసి ఇట్లా నలిపితే సన్నగోలి అవుతుంది. ఇది చిన్నపిల్లలకి. ఇది పెద్దదిగా ఉంది కాబట్టి ఇది పెద్దవాళ్ళకి, ఎంత వయసు అయినా పర్వాలేదు. ఇది 4 సంవత్సరాలు, 2 సంవత్సరాలు, సంవత్సరం పిల్లలలోపు ఎవరికైనా వేసుకోవచ్చు. ఇది ఇట్లా చేసుకుంటూ ఉంటే ఈ జలుబు, దగ్గు, ఆయాసం మర్చిపోబాకండి, ఎవరైనా వాడచ్చు. వయసుతో నిమిత్తంలో జలుబు, దగ్గు వచ్చిన వాళ్ళు ఎవరైనా వాడచ్చు. ఎంత వయసు అయినా పర్వాలే, 60 సంవత్సరాలు కావచ్చు, 70 కావచ్చు, 2 సంవత్సరాలు కావచ్చు, ఏడాది లోపు ఉన్న పిల్లలు కావచ్చు, దగ్గుతో బాధపడినటువంటి వాళ్ళు ఎవరైనా సరే దీన్ని వాడారంటే వెంటనే జ్వరము, దగ్గు, ఆయాసం, జలుబు ఇలాంటివన్నీ పోతాయి. ఉత్తరేణి దీర్ఘకాలిక రోగాలకు పనిచేయదు. దీర్ఘకాలిక రోగాలకు పనిచేయదు, కానీ 1 నెల నుంచి జలుబు, దగ్గుతో బాధపడిన వాళ్ళకి డస్ట్ ఎలర్జీ అని కొత్త రకం వచ్చింది. అలాంటి వాటికి కూడా అయితే నెల రోజులు వాళ్ళు దీన్ని సేవించాల్సి వస్తుంది. గోళీలు చేసుకుంటూ ఎండబెడితే చిన్నపిల్లలకి, పెద్దవాళ్ళకి వయసుతో నిండిపోలేదు. చిన్నపిల్లలకైతే సగం వేసుకోవాలి. అట్లా ఇది చిన్నపిల్లలకి ఇంతంత వేసుకోవాలి, పెద్దవాళ్ళకైతే ఇంతంత వేసుకోవాలి. వర్షాకాలం అని కాదు, ఎండాకాలం జలుబు చేస్తూనే ఉంటుంది కొంతమందికి. అలాంటి వాళ్ళకైతే ఇది చాలా మంచి మందు. ఇది మనం ఎండాకాలంలో ఈ ఆకు దొరకదు, చాలా కష్టం. చెరువు గట్ల మీద, పొలం గట్ల మీద ఈ ఉత్తరేణి అరుదుగా ఎక్కువ దొరకదు. ఈ ఎండాకాలం కనపడదు. మనం ముందుగా తెచ్చిపెట్టుకొని వర్షాకాలంలో జనవరి, ఫిబ్రవరి ఆడికి కనపడదు. ఇంకా జనవరికి ఎక్కువగా ఉంటుంది, ఫిబ్రవరి, మార్చి వచ్చేసరికి ఎండిపోతుంది చెట్టు.
తర్వాత తెల్లగడ్డలు ఉత్తరేణి మిరియాలని ఎండబెట్టిన తర్వాత 3 రోజులు ఎండాలి. 3 రోజులు ఎండిన తర్వాత మనం వాడుకునే విధానంలో పిల్లలకి ఒక మాత్ర, పెద్దలకి ఒక మాత్ర, పిల్లలకి సగం. 3 రోజుల తర్వాత ఎండిపోయాయి, ఇలా ఇలా ఎండిపోయినాయి. వీటిని సగం చిన్నపిల్లలకి, సంవత్సరంలో పిల్లలకి, సంవత్సరం 2 ఏళ్ళు 3 ఏళ్ళు ఉండే సగం సగం ఉదయం సాయంత్రం. పెద్దవాళ్ళకి ఒకటి, ఉదయం ఒకటి, సాయంత్రం ఒకటి, ఉదయం ఒకటి, సాయంత్రం ఒకటి. వేడి నీళ్ళు అయినా వేసుకోవచ్చు, సన్నీళ్ళు అయినా వేసుకోవచ్చు. ఎటువంటి జ్వరం, జలుబు, దగ్గు, ఆయాసం ఉన్నా కానీ అంతు లేకుండా జ్వరం అయితే వెళ్ళిపోద్ది. జలుబు 3-4 రోజుల లోపల జలుబు, దగ్గు, ఆయాసం తగ్గిపోతుంది. ఎటువంటి జలుబు అయినా సరే